สบายดีเนาะ พ่อแม่พี่น้องป้องปายเบิดทุกคนเนาะ FC ทางช่องบุญภูมิ Channel เนาะ มื้อนี้บุญภูมิก็สิมาตามแนวทางหวยลาวสตาร์พี่น้องเนาะ ของงวดวันที่ 7 เนาะพี่น้องเนาะ ก็มาเบิ่งผลมันออกนำกันเลยพี่น้อง สำหรับผลมันออกข้างบนเนาะ ข้างบนออก 549 ข้างล่างออก 66 นี่พี่น้อง โอ้ย เสียดายเนาะพี่น้องเนาะ บ่มาจักโตมื้อนี้พี่น้อง สำหรับแนวทางลาวสตาร์เนาะ ก็ถือว่าหลุดเนาะพี่น้องเนาะ นี่หลุดเด้อพี่น้อง ออก 49 66 เนาะ แต่ว่าหลุดเนาะ แต่ว่าในบ้านเขียวก็ถือว่าปังเนาะพี่น้องเนาะ เพราะว่ายังให้เด่น 9 กับ 0 เนาะ บ้านเขียวก็ถือว่าปังเนาะพี่น้องเนาะ ก็ไปตามกันต่อเลยพี่น้อง ของงวดวันที่ 8 เนาะพี่น้องเนาะ บัดนี้ ก็มาตามกันต่อเลยเนาะพี่น้อง จดใส่กระดาษน้อยเพราะหยัง เพราะว่าบ่าวภูมิสิได้เอาไปบ่อนเฮ็ดงานนำนะพี่น้อง บ่าวภูมิก็เลยมาจดใส่กระดาษน้อยๆ นี่เนาะ นี่ บ่าวภูมิเดี๋ยวสิได้เอาไปทำงานนำเนาะ งวดวันที่ 8 เด้อพี่น้อง 8 พฤษภา 68 เนาะพี่น้อง มาเบิ่งนำกันเนาะ บัดนี้บ่าวภูมิสิให้เด่นตัวใดเนาะพี่น้องเนาะ สำหรับลาวสตาร์เนาะ ก็ยังใช้สูตรเก่าเด้อพี่น้อง มื้อนี้มันอาจสิหลุด แต่ว่ามื้ออื่นมันอาจสิมาก็ได้เนาะพี่น้องเนาะ เพราะฉะนั้นเราอย่าไปเปลี่ยนสูตรเนาะพี่น้อง ใส่สูตรเดียวเนาะพี่น้องเนาะ สูตรเด่นสามโตมาหนึ่งโตเนาะพี่น้อง สำหรับตัวเด่น มาเบิ่งนำกันเนาะ บ่าวภูมิใส่เด่นตัวใดพี่น้อง ก็ยังได้เด่นตัวเก่าอยู่เนาะพี่น้องเนาะ สำหรับลาวสตาร์ก็ได้ ก็ยังได้เด่น 1 2 ก็ยังได้เด่น 1 2 3 เนาะพี่น้องเนาะ นี่ ก็เด่น 1 2 3 คือเก่าเนาะพี่น้องเนาะ นี่ มา ก็มาจับคู่นำกันเลยพี่น้อง บาดนี้ จับคู่เนาะพี่น้องเนาะ 14 15 16 24 25 26 34 35 36 ระวัง 39 เนาะพี่น้องเนาะ เพราะว่าหยัง 6 กับ 9 มันก็ตัวเดียวกันเนาะพี่น้อง สำหรับตัวเด่นเนาะ ก็ให้เด่นไปที่ 2 เด่น 2 กับ 3 เด้อพี่น้องเด้อ นี่สำหรับแนวทางหวยลาวพัฒนาเฮาเนาะ ของงวดวันที่ 8 เนาะพี่น้องเนาะ นี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเนาะ นี่ ถ้าว่าไผมักแนวทางบ่าวภูมิก็ฝากกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ นี่ฮะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ นี่ ก็เด่น 2 กับ 3 เด้อพี่น้องเด้อ สายรูดสายวิ่งก็อย่าลืมเด้อพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องเพียงส่ำนี้เนาะพี่น้องเนาะ เดี๋ยวจะมาพ้อกันคลิปหน้า สำหรับคลิปนี้ก็สบายดีครับ